저기 지붕에서 절로 떨어지는 물이 물이 내려가고 금강이다야 저기 그 마당에 자갈 있는 거 마당. 무슨 비가 들어붙네. 여기도 지금 비가 맺히나? 여기 비가 잘 먹었네. 근데 연휴도 없어가지고 공장로를 맨날 이렇게 오는 막 7월 달에 한 번 있지. 금요일 쉬는 날 있고. 7월 17일 금요일 쉬는 날. 금요일이에요? 그럼 일요일에 다녀와서